వెల్కమ్ టు టెన్సెల్ టాక్. తన జింక్స్ నుండి బయటకు వచ్చేసి ఈ హాట్ బ్యూటీ తన ఏజ్ తో సంబంధం లేకుండా మూవీస్ చేయాలి అని అందరూ అనుకుంటున్నారు. బట్ తను మాత్రం ఒక రాకింగ్ చిక్ లుక్ రావడం కోసం ఆశిస్తోంది. అండ్ అక్కడే ప్రాబ్లం వస్తోంది. తన ఫేస్ అండ్ బాడీపై ఆ ఏజ్ లుక్ కనబడకుండా ఉండడానికి ట్రై చేస్తుంది త్రిష. ఇది సాధించడానికి తను రోజు జిమ్ కి వెళ్తుంది. ఎందుకంటే 6 ప్యాక్ లాగా తన టమ్మీని తగ్గించుకోవడానికి రీసెంట్ గా ఎప్పుడైతే ఫ్యాన్స్ తన టమ్మీ గురించి అడిగారో అప్పుడు ఆమె వాళ్ళని వెయిట్ చేయించి తను ఏ న్యూస్ క్లియర్ గా చెప్పేంత వరకు ఎలాంటి రూమర్ ని నమ్మకండి అని అంటోంది. సోర్సెస్ చెప్తుంది ఏంటంటే తన 6 ప్యాక్ టమ్మీ మిస్ఫైర్ అయ్యి ఆ హార్డ్ జిమ్ వల్ల తన ఫేస్ లో గ్లో పోతుంది అని. త్రిష లాంటి హీరోయిన్స్ ఫేస్ లో గ్లో చూపిస్తే చాలా వర్కౌట్ అవుతుంది. సీరియస్లీ శ్రియా లాంటి స్లెండర్ ఫిగర్ రావడానికి ట్రై చేస్తే గనక ఆమెలో ఉన్న ఆ చార్మ్ తగ్గిపోతుంది. ఎనీవేస్, ఇలాంటి అప్డేట్స్ కోసం యూ ఆల్ జస్ట్ స్టే ట్యూన్డ్ టు indiaclips.com.